안녕하세요. 다육의숲입니다. 어제는 일요일날 비가 온 후라서 그런지 강풍이 많이 불었어요. 그래서 체감 온도는 12도, 밤 온도가 12도였는데 체감은 좀 더 떨어진 것 같아요. 그래도 그냥 아무 이상 없이 노숙을 했고요. 나올 같은 아이들만 좀 들여놨었어요. 그리고 나머지는 그대로 뒀고요. 어, 오, 어, 오늘은 제가 또 몇 가지를 가지고 영상을 찍을까 해서 가지고 영상을 찍습니다. 제가 오늘 소개해드릴 아이는요, 춘맹입니다. 춘맹은 그다지 색상은 많이 들진 않았는데 약간 더 그 연두색빛에서 골드빛으로 해서 물이 들어가고 있는 것 같고요. 여전히 춘맹은 예쁩니다. 이 춘맹은 웬만해서는 오래 묵어야지만 예쁜 색깔을 볼 수 있다고 해요. 그런데 묵은 아이는 아니거든요. 그래서 춘맹을 보여드렸고요. 이 아이는 누다입니다. 누다도 묵으면 묵을수록 더 맑고 젤리같이 예쁜 색깔을 띈다고 합니다. 이 아이도 누다고요. 그리고 오늘 또 보여드릴 아이들은 프리티를 제가 보여드리려고 하는데요. 요거는 일반 프리티입니다. 일반 프리티고요. 이 아이는 원종 프리티, 이 아이는 핑크 프리티입니다. 그래서 이 프리티도 여러 가지 종류를 하고 이렇게 잘 자라주고 있고요. 원종 프리티는 정말 자구가 다글다글하게 나오면서 보라색을 띠고 있고요. 프리티는 엊그저께 비를 맞고서 조금 물이 빠졌답니다. 그리고 이 아이도 약간씩 지금 물이 들고 있어요. 묵은 아이가 아니기 때문에 아직은 군생이긴 합니다. 하지만 물은 아직은 좀 덜 들고 있고요. 노데스는 동글동글하게 예쁜 모양으로 잘 자라고 있습니다. 요거는 콩분 온슬로우인데요. 너무 예뻐서 한번 담아 봅니다. 이 아이도 콩분에서 이렇게 예쁘게 자라고 있고요. 큐빅 핑거도 보라색을 띠면서 너무너무 예쁘게 자라고 있습니다. 원종 자라고사입니다. 원장 자라고사도 핑크색으로 물이 들었었는데요. 엊그저께 비를 맞고 나서 조금 색깔이 빠진 편이죠. 그렇지만 손톱은 바짝 세우고 있는 모습이 너무 귀엽습니다. 자라고사 철화도 약간 보라보라하게 물이 들고 있고요. 그래서 오늘은 원종 자라고사, 자라고사 철화, 큐빅핑거, 온슬로우, 그 다음에 프리티, 원종 프리티, 피크 프리티, 춘맹, 누다 이렇게 가지고 나와서 영상을 찍었는데요. 구독자분 중에 한 분이 다육의 숲님은 영양관리나 어떻게 해서 그렇게 예쁘게 키우시나요? 이렇게 말씀을 주셨는데요. 저는 사실은 영양 하나도 안 합니다. 영양 안 하고 마사토에다 배양토 섞고 펄라이트 섞고 훈탄 섞어서 한 8은 마사고요. 나머지가 훈탄과 펄라이트, 그 다음에 배양토 이렇게 들어가고요. 물은 자주 주는 편이에요. 옥상이라서 그냥 비 오면 비 온다고 막 많이 오지 않는 한 안 가리고요. 그대로 맞추고 있고, 그리고 바람 많이 쏘여주고 햇빛 많이 쏘여주고, 그 외에는 다른 방법은 없고요. 저는 칼슘제나 영양제, EM 이런 거 하나도 안 사용합니다. 그리고 사실 살균 살충제도 거의 안 합니다. 왜냐면 통풍이 잘 되는 곳에서 제가 키우기 때문에 그것도 잘 안 하고 지나가는 편인 것 같아요. 그래서 저는 아무런 방법은 없고요. 단지 환경이 좋기 때문에 잘 키우는 것 같고요. 제가 또 다른 노하우가 있어서 잘 키우는 것도 아니고요. 환경 탓입니다. 그리고
또 관심 갖고 어떤 아이들이 물이 배고파 하는지, 어떤 아이들이 문제 있는지 자주 보아주는 거, 그겁니다. 그리고 그 전부터 아이들 키울 때도 막 키워야 된다고 하잖아요. 저는 거의 거짓말로 들리실지 모르지만 방치하는 스타일입니다. 시간 관계상 제가 뭐 자주 돌보지도 못하고요. 아침에 한번 저녁에 한번 눈도장 찍고요. 그리고 그냥 지 멋대로 자라도록 놔두는 게, 저희 아이 키울 때도 너무 과잉보호하면 애들이 탈이 나잖아요. 얘들도 마찬가지로 그냥 노숙에서 강하게 자라기 때문에 잘 커주는 것 같아요. 그래서 저는 특별한 방법은 없고요. 영양제도 안 주고 흙 배합도 정말 척박하게 해서 키웁니다. 그래서 이렇게 예쁘게 잘 자라주는 것 같고요. 오늘 다시 한번 소개해드릴 아이는요, 자라고사 철합니다. 원종 자라고사 큐빅핑거 온슬로우 콩분에 들어가는 아이입니다. 프리티, 원종 프리티, 핑크 프리티, 춘맹 색깔은 굉장히 정말 아오리사과 같은 느낌의 상큼함을 주고 있습니다. 누다, 이 아이도 누다입니다. 예, 그래서 제가 이렇게 오늘은 여기까지만 영상을 찍고요. 저는 정말 뭐 칼슘제라든지 EM이라든지 영양제라든지 절대로 하나도 안 줍니다. 그래서 그냥 저는 척박한 환경에서 이 아이들이 자랄 수 있도록 통풍과 햇빛과 물 조절만 해서 키우고 있다는 거 말씀드리고요. 오늘은 여기까지 영상 마무리하겠습니다. 지금까지 다육의숲이었습니다. 여러분 사랑합니다. 오늘도 남은 시간 행복한 시간 보내시기 바랍니다. 다음 영상에서 뵙겠습니다. 감사합니다.